नमस्कार नाना उपाय अत्यधिक विस्खलन करिले आमार कि समस्या आहिब पारे आरु कि बेमारे आमाक देखा दिब पारे बेया बीजर फलत आपोनालोकर गर्भपातो हब पारे आरु हे बेया बीजनो कि जानिबर कारणे आपोनालोके भिडिओटो सम्पूर्ण साबो आरु हेहलैके साइ थाकिबो जदि भिडिओटो भाल लागे आपोनालोके लाइक एटा करिबो आरु आपोनालोकर बन्धुबर्गर लगत शेयर करि तेनलोककु एइ कथाखिनि जानिबोलै सुबिधाटो दिबो आहक तेनहले आमि बेसि देरि नकरि आजिर भिडिओटो आरम्भ करू। प्रस्तुत ग्रंथि आरु बीज्यस्थलीर सन्मुखत मूत्रनलीर अवस्थान मूत्रनलीर परा प्राय 20 सेन्टिमिटार लम्बा एडाल नली प्रस्तुत ग्रंथि होय पुखांगर माजेरे मूत्रदारत लक लागिसे इयाक मूत्रनली बुला हय। जौन जीवनत मूत्रस्थलीरो सम्पर्क आसे मूत्रस्थलीत किसुमान काम उत्तेजितपूर्ण पदार्थ जन्म हय एइ पदार्थबोरे जौनांगत बेसि उत्तेजित गरि तुले आनहाते मूत्रस्थलीर प्रसाव जमा हलेओ जौनांग उत्तेजित हय। मूत्रनलीर बातत दुटा सरु ग्रंथि थाके एइ ग्रंथि दुटा काउपार ग्रंथि बोला हय। प्रस्तेत ग्रंथि आरु शुक्रकोषर परा उलुवार रस दिख एक प्रकारर जुलिया रस उलाय आरु पुलिंग उत्तेजित हलेइ मूत्रनलीरे उलाय आहि शुक्रर लगत मिलित हय। एइ रस उलुवार सम्भोगर समयत प्रसाव करा भाव नष्ट करे। শুক্রকীত পূজননেন্দ্রিয়র ভিতরত প্রবেশ করে স্ত্রীডিম্বর লগত মিলিত হলেই সন্তান জন্ম হয়। শুক্রকোষর পৰা উলুয়া তরল পদার্থ বহুতেই শুক্র বলি ভুল করে। প্রকৃততে শুক্র উজ্জ্বল দাঁত আৰু কিঞ্চিত হালধিয়া বরণের হয়। এক শিশি শুক্রর লগত লাখ লাখ শুক্রকীত থাকে। এই কীটবুর চকুরে মনিব নোৱাৰি। প্রাপ্তবয়স্ক লোকর শুক্র ঘন দাঁত আৰু অলপ হালধিয়া বরণের হয়। বেমাৰী মানুহৰ শুক্ৰ চেকুৰা চেকুৰি আৰু দুৰ্গন্ধময় হয়। বেমাৰী মানুহৰ বীজ্য ধাৰণ কৰি কোনো নাৰী গৰ্ভৱতী হ'লেও গৰ্ভপাত হোৱাৰ সম্ভাৱনা বহুত বেছি দেখিবলৈ পোৱা যায়। গতিকে সম্পূৰ্ণ সুস্থ নোহোৱালৈকে স্ত্ৰীৰ লগত সহবাস কৰাটো উচিত নহয়। নানা উপায়ে অত্যধিক বীজ নষ্ট কৰিলে মানুহ দুৰ্বল হয়, কাম কাজৰ প্ৰতি মন নবহে, চকুৰে ধুঁৱলি কুঁৱলি দেখা পায় আৰু মূৰ ঘূৰোৱা ধৰণে বহুত বেমাৰ হ'ব পাৰে। দীর্ঘদিন বীজখলন নকৰি বীজ ধারণ করিলে পুরুষ বলি সাহসী আৰু স্বাস্থ্য অটুট থাকে। কিন্তু আজীবন বীজ ক্ষয় নকৰাকৈ থাকিলে ৰতিশ ব্যাধিয়ে পাব পাৰে আপোনাক, সেই বুলি বহুত যৌনবিদসকলে কয় আমাক। সুন্দৰভাৱে আপোনালোকে বুজি পালে এই ভিডিঅটোৰ যোগেদি। যদি ভিডিঅটো ভাল লাগিলে আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।